আজকের ভিডিওর মাঝে আমি আপনারারে দেখাইমু রংপুর জেলার অন্যতম সুন্দর এবং সেরা পার্ক, প্রিয়াস পার্ক। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন ভালা, আমিও আছি ভালা। আর আজকে আমি এই মুহূর্তে আছি প্রয়াস পার্ক, যেটা অইলো রংপুর, আর এগু রংপুরর সকল মাইনষে চিনইন অইলো গি ঘাঘট নামে। আর আজকে অউ পার্ক লইয়া আপনারারে সম্পূর্ণ ভিডিও আমার ভিডিওর মাঝে দেখাইমু, কারণ অউ জাগাটা আসলে আমার কাছে মোটামুটি অনেক বেশি ভালা লাগছে, কারণ আঙ্কেলে আমারে অউ জাগাত লইয়া আইছইন, আমি ভাবছি না যে এই জাগাত আইমু। তো আজকে আমি অউ ভিডিওর মাঝে আপনারারে অগুলা তুলিয়া ধরমু, আমার ভিডিওটা পুরা দেখউক্কা। আপনারা দেখতে পাররা ইকানোর রাস্তাটা আসলে অনেক বেশি সুন্দর এবং সাজাইল, অখান থাকি আমি দেখাই ঘুরাইয়া, অউ দেখউক্কা। এরপরে অইছে গিয়া ইনো আছে বিভিন্ন ধরনর রাইড, তো হুরুতা যারা আইবা তারা বিভিন্ন ধরনর রাইড পাইবা, বিশেষ করি অউ দেখউক্কা কাপ রাইড আছে, এরপরে আপনার এই যে দুলনা আছে, এরপরে আরো কততা আছে আর কি ইনোর ভিতরে। তো ইকান থাকি দেখা যার না, আমি লামিয়া দেখাইমুনে। সো গাইজ, এখন আমি যে জাগার মধ্যে আছি, ই জাগাত আপনারা দেখতে পাররা বিভিন্ন ধরনর রাইড আছে। তো অউ দেখউক্কা একটা রাইড আছে, অউ আর একটা, অউ আর একটা। তো বিশেষ করি ইনো ফ্যামিলি, তো আমরা যে অবস্থা দেখছি পার্কর ভিতরে, ফ্যামিলি নিয়া অউ অবস্থা কি মনো করউক্কা কিতা কইতাম, যাইতো নায় জীবনেও। কারণ অইলো অউ যে জাগাটা আছে এরিয়া, অউ এরিয়াত যদি আপনারা আইতা চাইন ফ্যামিলি লইয়া, অউ এরিয়াত আইতা পারবা, কিন্তু ই ভিতরে ঢুকাও যাবে না, অউ রকম অবস্থা। তো আমি আরেকখান কই, আমরার সিলেটর টিলাগড় ইকো পার্কর অবস্থা অইলো গিয়া অউ পার্কর অবস্থা। তো আসলে আমরা গতকাইল তিতলি ওয়াটার পার্কো গেছি, তেমন একটা সবাই যাইতে পারে, কুনু সমস্যা নাই, কিন্তু ই পার্কো সকল আইতে পারে না, কারণ অইলো আগে সম্ভবত প্রচুর মানুষ আইতা, আঙ্কেলর কাছ থাকি হুনছি, এখন তেমন একটা মানুষ আইন না, কারণ অউ অবস্থার কারণে হয়তো। এর লাগিয়া কি মনো করউক্কা ইকানো বেশিরভাগ কাপল। তো আজকে আমরা অউ জাগা কি সারা ইটা ভিডিও করাও তেমন একটা ইয়ে নাই, কারণ তারা যে গোয়েন্দা যারা, তারা বলছে যে ওই যে কেউ ফ্যামিলি লইয়া আইন, কেউ আছে বিভিন্ন ধরনর, তো তারা যদি ভিডিও তুলইন তে সমস্যা, এর লাগি। তারপরেও আমরা ই সাইড আপনারারে তুলিয়া দেখানির চেষ্টা কররাম, আর আরো কিছু যদি দেখানি যায়, তাইলে আমি আরো কিছু দেখাইমু, লগে থাকউক্কা। তো গাইজ, বিশেষ করি আজকে আমারে ই জাগাত লইয়া আইছইন আমার আঙ্কেল। তো আঙ্কেল, কিতা অবস্থা? এই তো ভালো। তো বিশেষ করি আমি আঙ্কেলরে কিন্তু অনেক বেশি কষ্ট দিলাইরাম আইছি মান থাকি, কারণ হচ্ছে এখন পর্যন্ত 3 দিন না 4 দিন অইছে, চাইরো দিন আমারে লইয়া ঘুরাইছইন রাতকে দিনো সব সময়। তো আজকে অফিস বন্ধ আঙ্কেলের, তারপরেও আমারে লইয়া আইছইন, কারণ ঘুরাত। তো আজকে রুদ্র আওয়ার কথা আছিল, তো তাইন ইনজুরি এর লাগি আইছইন না। আমি আর আঙ্কেল সরাসরি আইলাম, আর রোহিত ভাইও কই গেছইন গি, আর না তাইনও আইলা অনে। আর বিশেষ করি আঙ্কেলরে আমার পক্ষ থাকি আর আমার সিলেটর পক্ষ থাকি আর আমার পেজর পক্ষ থাকি অভিনন্দন ও ধন্যবাদ। তো ভালোবাসা রইলো, কারণ অইলো মিস করমু আজকের পরে, আইজ তো যাইমুগি আঙ্কেল, তো মিস করমু বিশেষ করি আপনারারে। আবার আসবো। আর সিলেট কিন্তু অবশ্যই আপনারা যাবেন, কারণ হচ্ছে সিলেট সবাই নিয়ে যাবেন, ফ্যামিলি নিয়ে তো ঘুরে আসবেন, সমস্যা নাই, আমি তো আর আছি। সো গাইজ, বিশেষ করি আজকের ভিডিও অতখান পর্যন্ত। আসলে আমি সারা ঘুরলাম, দেখলাম, এন্ড আসলে মোটামুটি খারাপ নায়, অনেক ভালাউ লাগছে, কারণ অইলো অনেক সময় বইছি, এরপরে ঘুরিয়া ঘুরিয়া সারাটা পার্ক আমি আর আঙ্কেলে দেখছি, তো আসলে ভালাউ লাগছে আমরার কাছে। তো বিশেষ করি যদি আপনারা রংপুর আইন, তাইলে অবশ্যই ভিজিট করতা, আর না আইলে সমস্যা নাই, কিন্তু আপনারা আমার ভিডিও দেখতে অইবো, আর অবশ্যই শেয়ার দিবা, আর ভালো লাগলে কমেন্ট করবা, আর শেয়ার তো দিতা অবশ্যই, শেয়ার দিলে আমার এগু প্রচার অইবো, কারণ আমি যে রংপুর আইছি, সিলেট থাকি রংপুর, সিলেট বিভাগ, রংপুর বিভাগ, বাংলাদেশর দুই সাইডে দুইটা বিভাগ। তো আসলে আরো যে অন্যান্য জেলাত গিয়া আপনারারে আমি ভিডিও দেখাইমু, কারণ আগেও একদিন আমি কইছি যে সিলেট শেষ করিয়া বাইরা যাইমু। তো সিলেট এক হিসাবে শেষ সকল জাগা ভিডিও করা। আমার তিনটা আইডিতে, দুইটা আইডি তো আপনারা খাইলিছইন কতজনে মিলিয়া। তো বিশেষ করিয়া এখন যে আইডি আছে এগুত ইনশাআল্লাহ আবার সিলেটর কিছু ব্লগ পাইবা এন্ড বারা জেলার ব্লগ পাইবা। আর অতখান পর্যন্ত ভালা থাকউক্কা, সুস্থ থাকউক্কা, নেক্সট ভিডিওত আপনারার লগে আবার দেখা অইবো। আল্লাহ হাফেজ।